Hi students, welcome to my channel. This video lo nenu 9th class mathematics 8th chapter 8.1 exercise explain chestunnanu. Dear students, video chusina prati okaru video like chesi channel support cheyandi. Please like video. If the diagonals of a parallelogram are equal, then show that it is a rectangle. So parallelogram lo diagonals equal ainappudu aa parallelogram rectangle ani प्रूव चेयाली. सो इपड़ पैरलोग्राम रायस्तानु. सो इदी एबीसीडी पैरलोग्राम. पैरलोग्राम लो एसी अनेदी ओक डायगनल, बीसी अनेदी इंको डायगनल. डायगनल्स रेंडु ईक्वल अनि इच्चारु. पैरलोग्राम रेक्टांगल अनि प्रूव चेयडानिकी पैरलोग्राम लो ओक यांगिल 90 डिग्रीस अनि प्रूव चेस्ते पैरलोग्राम रेक्टांगल अवुतादी. सो लेट ABCD is a parallelogram. ఈ parallelogram లో AC diagonal, BD diagonal equal. So AC it is equal to BD. Diagonals are equal. In triangle ABC. So ఈ parallelogram లో ABC triangle ఇలా ఫామ్ అవుతుంది. And ट्रायंगल डीसीबी, डीसीबी ट्रायंगल इला फॉर्म अवुतुंदी. सो ई रेंडु ट्रायंगल्स लो एसी साइड बीडी साइड रेंडु कूडा ईक्वल. सो एंदुकंटे डायगनल्स ईक्वल. सो एसी इज ईक्वल टू बीडी. सो नेक्स्ट अलाने पैरलोग्राम लो आपोजिट साइड्स ईक्वल गा उंटाई. सो एबी की आपोजिट साइड डीसी. सो एबी इट इज ईक्वल टू DC. सो नेक्स्ट अलाने ABC ट्रायंगल DCB ई रेंडु ट्रायंगल्स लो सो BC अनेदी कामन साइड. सो BC इट इज ईक्वल टू BC कामन साइड. सो इप्पुडु ई रेंडु ट्रायंगल्स लो थ्री साइड्स ईक्वल गा उन्नाई. इप्पुडु SSS एग्जाम यूज चेद्दाम. बाय यूजिंग SSS एग्जाम. सो SSS कांग्रेंसी रूल प्रकारं ई रेंडु ट्रायंगल्स कांग्रेंट ट्रायंगल्स. ट्रायंगल एबीसी इज कांग्रेंट ट्रायंगल डीसीबी. ई रेंडु ट्रायंगल्स कांग्रेंट अयिनप्पुडु वाटि योक्क करेस्पांडिंग यांगिल्स कूडा ईक्वल अवुतायि. सो इक्कड यांगिल एबीसी करेस्पांडिंग यांगिल डीसीबी. यांगिल डीसीबी एबीसी ऐंगिल इक्कड़ फॉर्म अवुतुंदी. एबीसी डीसीबी ऐंगिल इक्कड़ फॉर्म अवुतुंदी. ई रेंडु ऐंगिल्स ईक्वल. सो पैरलोग्राम लो ई रेंडु कूडा अड्जसेंट ऐंगिल्स. पैरलोग्राम लो ई रेंडु ऐंगिल्स ऐड चेस्ते 180 डिग्रीस की ईक्वल. ऐंगिल एबीसी प्लस ऐंगिल डीसीबी इट इज ईक्वल टू 180 डिग्रीस. सो ऐंगिल एबीसी अलाने रद्दाम. ऐंगिल एबीसी प्लस ऐंगिल डीसीबी ऐंगिल एबीसी की ईक्वल काबट्टी ऐंगिल डीसीबी प्लस लो ऐंगिल एबीसी रासुन्ना. इट इज ईक्वल टू 180 डिग्रीस. सो ई रेंडु ऐंगिल्स ऐड चेद्दाम. टू ऐंगिल एबीसी इट इज ईक्वल टू 180 डिग्रीस. ऐंगिल एबीसी वैल्यू फाइंड आउट चेद्दाम. ऐंगिल एबीसी इट इज ईक्वल टू सो राइट साइड 180 डिग्रीस उंदी. 180 डिग्रीस टू राइट साइड मूव अयिते डिविजन अवुतादी. सो डिवाइडेड बाय टू. टू वन्स टू. टू नाइन्स एटीन. जीरो उंदी. टू इंटू जीरो जीरो. सो ऐंगिल एबीसी वाल्यू 90 डिग्रीस. सो ऐंगिल एबीसी इक्कड फॉर्म अयितुंदी. ई ऐंगिल 90 डिग्रीस. सो पैरलोग्राम लो ओक ऐंगिल 90 डिग्रीस अयिनप्पुडु अदि रेक्टांगल अवुतादी. सो देयरफॉर एबीसीडी पैरलोग्राम इज ए रेक्टांगल. Second problem, show that the diagonals of a square are equal and bisect each other at right angles. So diagonals of a square are equal. Square yokka diagonals equal ani prove cheyali. So next alane bisect each other at right angles. A square lo diagonals rendu kuda oka daniki okati right angles ga bisect ayyutunayani prove cheyali. तो फर्स्ट नेनु स्क्वायर डायग्राम रायस्तानु.
सो इदि ओका एबीसीडी स्क्वायर डायग्राम ई स्क्वायर डायग्राम लो एसी बीडी ई रेंडु डायगनल्स ईक्वल अनि प्रूव चेयाली नेक्स्ट अलाने बाइसेक्टिंग ईच अदर अट राइट एंगल्स सो ई एसी डायगनल नि ई बीडी डायगनल रेंडु ईक्वल पार्ट्स गा डिवाइड चेस्तारनि प्रूव चेयाली ఈ డయాగ్నల్స్ మీట్ అయ్యే పాయింట్ ని ఓ అనుకుందాం సో ఇక్కడ ఏ నుంచి ఓ డిస్టెన్స్ సి నుంచి ఓ డిస్టెన్స్ ఈక్వల్ అని ప్రూవ్ చేయాలి నెక్స్ట్ అలానే ఇక్కడ ఈ రెండు కూడా బైసెక్ట్ అవుతున్నది 90 డిగ్రీస్ తో బైసెక్ట్ అవుతున్నాయని ప్రూవ్ చేయాలి రైట్ యాంగిల్స్ అంటే 90 డిగ్రీస్ ఫస్ట్ నేను డయాగ్నల్స్ ఆఫ్ ఏ స్క్వేర్ ఈక్వల్ అని ప్రూవ్ చేస్తాను టు ప్రూవ్ దట్ डायगनल्स ऑफ ए स्क्वायर आर इक्वल स्क्वायर लो डायगनल्स इक्वल अनि प्रूव चेद्दाम इन ट्रायंगल एबीसी सो ई स्क्वायर लो एबीसी ट्रायंगल इला फॉर्म अवुतुंदी ई ट्रायंगल अंड ट्रायंगल बीएडी ट्रायंगल BAD ट्रायंगल इला फॉर्म अवुतुंदी ई रेंडु ट्रायंगल्स लो AB साइड अनेदि कामन गा उंदी सो AB साइड कामन सो AB इट इज इक्वल टू AB कामन साइड सो नेक्स्ट अलाने ई ABC BAD ट्रायंगल्स लो BC साइड AD साइड इवि रेंडु कूडा ईक्वल सो एंदुकंटे स्क्वायर लो प्रति साइड कूडा ईक्वल बीसी इट इज इक्वल टू एडी एंगल एबीसी इक्कड फॉर्म अवुतुंदी ई एंगल एंगल बीएडी बीएडी इक्कड फॉर्म अवुतुंदी एंगल बीएडी सो ई रेंडु एंगल्स कूडा ईक्वल एंदुकंटे स्क्वायर लो प्रति एंगल 90 डिग्रीस कि ईक्वल एंगल एबीसी इट इज इक्वल टू एंगल BAD ఈచ్ యాంగిల్ 90 డిగ్రీస్ సో ఇప్పుడు అబ్జర్వ్ చేయండి ఈ రెండు ట్రయాంగిల్స్ లో రెండు సైడ్స్ ఈక్వల్ ఒక యాంగిల్ ఈక్వల్ అయ్యింది సో ఇప్పుడు SAS కాంగ్రెన్స్ యూజ్ చేద్దాం బై SAS కాంగ్రెన్స్ సో ఈ రూల్ ప్రకారం ఈ రెండు ట్రయాంగిల్స్ కాంగ్రెంట్ ట్రయాంగిల్స్ सो ट्रायंगल एबीसी इज कांग्रेंट ट्रायंगल बीएडी ई रेंडु ट्रायंगल्स कांग्रेंट अयिनप्पुडु वाटि योक्क करेस्पोंडिंग पार्ट्स कूडा ईक्वल सो इक्कड एसी योक्क करेस्पोंडिंग साइड बीडी सो एसी इट इज ईक्वल टू बीडी सो एसी अनेदि ओक डायगनल बीडी अनेदि इंको डायगनल सो इवि रेंडु ईक्वल अनि प्रूव चेसाम सो देयरफॉर Diagonals of a square are equal. Next to manam, ee diagonals rendu bisect each other at right angles ani prove chedam. Second problem continuation. To prove that diagonals are bisect each other at right angles. So diagonals bisect chestunnayi ani prove chedam. In triangle AOB. AOB ట్రయాంగిల్ ఇలా ఫామ్ అవుతుంది సో ఈ ట్రయాంగిల్ లో BOA యాంగిల్ ఇక్కడ ఫామ్ అవుతుంది యాంగిల్ BOA ఇట్ ఇస్ ఈక్వల్ టు ట్రయాంగిల్ COD COD ట్రయాంగిల్ ఇలా ఫామ్ అవుతుంది సో ఈ ట్రయాంగిల్ లో DOC యాంగిల్ ఇక్కడ ఫామ్ అవుతుంది ఈ రెండు యాంగిల్స్ ఈక్వల్ ఎందుకంటే వర్టికల్లీ ఆపోజిట్ యాంగిల్స్ सो एंगल डीओसी सिंस वर्टिकली ऑपोजिट एंगल्स आर इक्वल नेक्स्ट ट्रायंगल एओबी लो बीएओ एंगल इक्कड फॉर्म अवुतुंदी ई एंगल एंगल बीएओ इट इज इक्वल टू ट्रायंगल सीओडी लो DCO angle ఇక్కడ ఫామ్ అవుతుంది ఈ యాంగిల్ రెండు కూడా ఈక్వల్ యాంగిల్ DCO సో ఎందుకంటే ఈ రెండు యాంగిల్స్ ఆల్టర్నేట్ ఇంటీరియర్ యాంగిల్స్ సో ఆల్టర్నేట్ ఇంటీరియర్ యాంగిల్స్ ఆర్ ఈక్వల్
ట్రయాంగిల్ ఏఓబి లో ఏబి సైడ్ ట్రయాంగిల్ సిఓడి లో సిడి సైడ్ ఈ రెండు కూడా ఈక్వల్ సో ఏబి ఇట్ ఇస్ ఈక్వల్ టు సిడి సో ఎందుకంటే స్క్వేర్ లో అన్ని సైడ్స్ కూడా ఈక్వల్ ఆల్ సైడ్స్ ఆర్ ఈక్వల్ ఇన్ స్క్వేర్ సో ఇప్పుడు ఈ రెండు ట్రయాంగిల్స్ లో రెండు యాంగిల్స్ ఈక్వల్ ఒక సైడ్ ఈక్వల్ కాబట్టి ASA congruency rule prakaram ee rendu triangles congruent by ASA congruency triangle AOB is congruent to triangle COD so ee rendu triangles congruent ainappudu vaadi yokka corresponding parts kuda equal so AOB triangle lo AOB triangle lo AO side COD triangle CO side equal so AO it is equal to CO so A నుంచి O వరకు డిస్టెన్స్ C నుంచి O వరకు డిస్టెన్స్ ఈక్వల్ సో కాబట్టి ద డయాగనల్స్ బైసెక్ట్ అవుతున్నాయి సో దేర్ఫోర్ డయాగనల్స్ బైసెక్ట్ ఈచ్ అదర్ సెకండ్ ప్రాబ్లం కంటిన్యూషన్ డయాగనల్స్ బైసెక్ట్ అవుతున్నాయని ఆల్రెడీ ప్రూవ్ చేశాం ఇప్పుడు డయాగనల్స్ రెండు రెక్టాంగిల్స్ గా బైసెక్ట్ అవుతున్నాయని ప్రూవ్ చేద్దాం ఇన్ ట్రయాంగిల్ AOB AOB ట్రయాంగిల్ ఇలా ఫామ్ అవుతుంది సో ఈ ట్రయాంగిల్ లో OB సైడ్ ఉంది సో OB ఇట్ ఇస్ ఈక్వల్ టు ట్రయాంగిల్ COB COB ట్రయాంగిల్ లో కూడా OB సైడ్ కామన్ గా ఉంది ఈ రెండు ట్రయాంగిల్స్ లో OB సైడ్ కామన్ సో OB ఇట్ ఇస్ ఈక్వల్ టు OB कॉमन साइड इकड़ एओ डिस्टेंस ओसी डिस्टेंस ऑलरेडी इक्वल प्रूव एओ इट इज इक्वल टू सीओ एओबी ट्रायंगल लो एबी साइड सीओबी ट्रायंगल लो सीबी साइड इवि रेंडु कूडा इक्वल सो एंदुकंटे स्क्वायर लो प्रति साइड कूडा इक्वल सो एबी डिस्टेंस इट इज इक्वल टू सीबी सो इप्पुडु ఈ రెండు ట్రయాంగిల్స్ లో 3 సైడ్స్ ఈక్వల్ అయినాయి సో బై యూజింగ్ ఎస్ఎస్ఎస్ కాంగ్రెన్సీ రూల్ సో ఎస్ఎస్ఎస్ కాంగ్రెన్సీ రూల్ ప్రకారం ఈ రెండు ట్రయాంగిల్స్ కాంగ్రియంట్ ట్రయాంగిల్ ఏఓబి ఇస్ కాంగ్రియంట్ ట్రయాంగిల్ సిఓబి ఈ రెండు ట్రయాంగిల్స్ కాంగ్రియంట్ అయినప్పుడు వాటి యొక్క కరస్పాండింగ్ యాంగిల్స్ కూడా ఈక్వల్ सो AOB लो एंगल AOB AOB इकड़ फॉर्म अवुतुंदी ई एंगल इट इज इक्वल टू एंगल COB COB एंगल इकड़ फॉर्म अवुतुंदी ई रेंडु एंगल्स इक्वल एंगल COB सो ई रेंडु एंगल्स ऐड चेस्ते 180 डिग्रीस सो एंदुकंटे ई रेंडु एंगल्स स्ट्रेट एंगल नी फॉर्म चेस्तुन्नायि सो देयरफॉर एंगल AOB प्लस एंगल COB इट इज इक्वल टू 180 डिग्रीज एंगल AOB अलाने रस्तुना प्लस एंगल COB AOB की इक्वल गावटी COB प्लस लो एंगल AOB सब्स्टिट्यूट चेस्तुना इट इज इक्वल टू 180 डिग्रीज ई रेंडु एंगल्स ऐड चेस्ते 2 एंगल AOB इट इज इक्वल टू 180 डिग्रीज एंगल AOB फाइंड आउट चेद्दाम एंगल AOB इट इज इक्वल टू राइट साइड 180 डिग्रीस उंदी 180 डिग्रीस 2 राइट साइड मूव अयिते डिविजन अवुतदी सो डिवाइड बाय 2 180 नी 2 तो डिवाइड चेसे 90 डिग्रीस सो एंगल AOB 90 डिग्रीस वच्चिंदी AOB एंगल इक्कड फॉर्म अवुतुंदी ई एंगल 90 डिग्रीस सो इप्पुडु इक्कड 90 डिग्रीस फॉर्म अयिंदी काबट्टी ई डायगनल्स रेंडु राइट एंगल्स गा बाइसेक्ट अवुतुन्नायि therefore diagonals are bisect each other at right angles next one third problem diagonal ac of a parallelogram abcd bisects angle a so idi abcd parallelogram ee parallelogram lo ac diagonal angle a ikkada form aitundi ac diagonal angle a ni two equal angles ga divide chestundi show that it bisects angle C also. So AC diagonal
యాంగిల్ ఏని బైసెక్ట్ చేస్తుంది, అదే విధంగా యాంగిల్ సిని కూడా బైసెక్ట్ చేస్తుంది అని ప్రూవ్ చేయాలి. గివెన్ ఏబిసిడి ఇస్ ఏ పారలలోగ్రామ్, ఏబిసిడి పారలలోగ్రామ్ అని ప్రాబ్లంలో ఇచ్చారు. సో ఈ పారలలోగ్రామ్లో యాంగిల్ డిఏసి ఇక్కడ ఫామ్ అవుతుంది. ఈ యాంగిల్ యాంగిల్ డిఏసి ఇట్ ఈస్ ఈక్వల్ టు యాంగిల్ బీసీఏ ఇక్కడ ఫామ్ అవుతుంది. బీసీఏ యాంగిల్ ఈ రెండు యాంగిల్స్ ఈక్వల్ యాంగిల్ బీసీఏ. సో ఎందుకంటే ఈ రెండు యాంగిల్స్ ఆల్టర్నేట్ ఇంటీరియర్ యాంగిల్స్, ఆల్టర్నేట్ ఇంటీరియర్ యాంగిల్స్ ఆర్ ఈక్వల్. సో నెక్స్ట్ యాంగిల్ బీఏసి, యాంగిల్ బీఏసి యాంగిల్ ఇక్కడ ఫామ్ అవుతుంది. యాంగిల్ బీఏసి ఇట్ ఈస్ ఈక్వల్ టు యాంగిల్ డిసిఏ ఇక్కడ ఫామ్ అవుతుంది. సో ఈ రెండు యాంగిల్స్ ఆల్టర్నేట్ ఇంటీరియర్ యాంగిల్స్, యాంగిల్ డిసిఏ. సో ఆల్టర్నేట్ ఇంటీరియర్ యాంగిల్స్ ఆర్ ఈక్వల్. ప్రాబ్లంలో మనకి ఏసీ డయాగ్నల్ యాంగిల్ ఏని బైసెక్ట్ చేస్తుందని ఇచ్చారు. సో డయాగ్నల్ ఏసీ బైసెక్స్ యాంగిల్ ఏ. బైసెక్టింగ్ అంటే యాంగిల్ ఏని టూ ఈక్వల్ యాంగిల్స్ గా డివైడ్ చేస్తుంది. సో ఇక్కడ యాంగిల్ డిఏసి నెక్స్ట్ అలానే యాంగిల్ బిఏసి రెండు ఈక్వల్ అవుతాయి. యాంగిల్ డిఏసి ఇట్ ఈస్ ఈక్వల్ టు యాంగిల్ బిఏసి. సో ఈ యాంగిల్ ఈ రెండు కూడా ఈక్వల్. సో ఫస్ట్ ఈక్వేషన్ అనుకుందాం, సెకండ్ ఈక్వేషన్, థర్డ్ ఈక్వేషన్ ఫ్రమ్ వన్ అండ్ టూ అండ్ త్రీ. యాంగిల్ డిసిఏ ఈక్వల్ టు యాంగిల్ బిఏసి. యాంగిల్ డిసిఏ ఇట్ ఈస్ ఈక్వల్ టు యాంగిల్ బిఏసి. యాంగిల్ బిఏసి వాల్యూ యాంగిల్ డిఏసికి ఈక్వల్. యాంగిల్ బిఏసి ఇట్ ఈస్ ఈక్వల్ టు యాంగిల్ డిఏసి. యాంగిల్ డిఏసి వాల్యూ యాంగిల్ బిసిఏకి ఈక్వల్. యాంగిల్ డిఏసి ఇట్ ఈస్ ఈక్వల్ టు యాంగిల్ బిసిఏ. సో ఈ ఈక్వేషన్ నుంచి యాంగిల్ డిసిఏ ఈక్వల్ టు యాంగిల్ బిసిఏ అవుతుంది. సో దేర్ఫోర్ యాంగిల్ డిసిఏ ఇట్ ఈస్ ఈక్వల్ టు యాంగిల్ బిసిఏ. యాంగిల్ డిసిఏ, యాంగిల్ డిసిఏ ఈ యాంగిల్, యాంగిల్ బిసిఏ బిసిఏ యాంగిల్ ఇక్కడ ఫామ్ అవుతుంది. సో ఈ రెండు యాంగిల్స్ ఈక్వల్ అయినాయి. సో అప్పుడు ఏసీ డయాగ్నల్ యాంగిల్ సిని బైసెక్ట్ చేస్తుంది. సో దేర్ఫోర్ ఏసీ డయాగోనల్ బైసెక్స్ యాంగిల్ సి. థర్డ్ రోమన్ సెకండ్ వన్, షో దట్ ఏబిసిడి ఈజ్ ఏ రాంబస్. సో ఏబిసిడి పారలలోగ్రామ్ ని రాంబస్ అని ప్రూవ్ చేయాలి. సో రాంబస్ అంటే ప్రతి సైడ్ కూడా ఈక్వల్ అని ప్రూవ్ చేయాలి. సో థర్డ్ రోమన్ ఫస్ట్ వన్ లో యాంగిల్ డిఏసి, డిఏసి యాంగిల్ ఇక్కడ ఫామ్ అవుతుంది. ఈ యాంగిల్, యాంగిల్ డిసిఏ, డిసిఏ యాంగిల్ ఇక్కడ ఫామ్ అవుతుంది. ఈ రెండు యాంగిల్స్ ఈక్వల్ అని థర్డ్ రోమన్ ఫస్ట్ వన్ లో ప్రూవ్ చేశాం. సో ఈ రెండు యాంగిల్స్ ఈక్వల్ అయినప్పుడు డిఏ సైడ్, సిడి సైడ్ ఇవి రెండు కూడా ఈక్వల్. ఈ రెండు యాంగిల్స్ ఈక్వల్ అయినప్పుడు డిఏ సైడ్, సిడి సైడ్ ఇవి రెండు కూడా ఈక్వల్. డిఏ ఇట్ ఈస్ ఈక్వల్ టు డిసి. సో పారలలోగ్రామ్ లో ఆపోజిట్ సైడ్స్ ఈక్వల్. సో ఏబికి ఆపోజిట్ సైడ్ డిసి. సో ఏబి ఇట్ ఈస్ ఈక్వల్ టు డిసి. నెక్స్ట్ అలానే బీసీ సైడ్ కి ఆపోజిట్ సైడ్ ఏడి. బీసీ ఇట్ ఈస్ ఈక్వల్ టు ఏడి. సిన్స్ ఆపోజిట్ సైడ్స్ ఆర్ ఈక్వల్. సో ఇది ఫస్ట్ ఈక్వేషన్ అనుకుందాం, సెకండ్ ఈక్వేషన్. సో ఫ్రమ్ వన్ అండ్ టూ, సో ఏబి సైడ్ ఈక్వల్ టు డిసికి ఈక్వల్. ఏబి ఇట్ ఈస్ ఈక్వల్ టు డిసి. సో డిసి ఈక్వల్ టు డిఏకి ఈక్వల్. సో డిసి ఈక్వల్ టు డిఏ. సో నెక్స్ట్ అలానే బీసీ సైడ్ ఈక్వల్. సో అన్ని సైడ్స్ ఈక్వల్ అయినాయి కాబట్టి ఏబిసిడి ఈజ్ రాంబస్. దేర్ఫోర్ ఏబిసిడి ఈజ్ ఏ రాంబస్.
Next one, fourth problem. ABCD is a rectangle in which diagonal AC bisects angle A as well as angle C. So ikkada ABCD anedi oka rectangle. So AC diagonal angle A ni bisect chestundi. So next alane angle C ni kuda bisect chestundi. Show that ABCD is a square. So ee ABCD rectangle ni square ani prove cheyali. Given ABCD is a rectangle. So rectangle opposite angles equal. So ikkada angle A opposite angle, angle C. Angle A is equal to angle C. So ippudu ee equation ki rendu vaipula 1 by 2 multiply cheddam. 1 by 2 into angle A it is equal to 1 by 2 into angle C. So 1 by 2 angle A ante angle A lo half angle. Angle A lo half angle manaki ikkada angle DAC angle ki equal avutadi. So half angle it is equal to angle DAC it is equal to. So next alane angle C lo half angle. Angle DCA ikkada form avutadi. Angle DCA. So problem lo manaki AC diagonal angle A ni alane angle C ni bisect chestundani icharu. So AC diagonal bisects angle A and angle C. AC diagonal angle A ni angle C ni bisect chestundi. So appudu manaki ee CD distance DA distance rendu equal. CD distance it is equal to DA. So equation manna anukundam. So rectangle opposite sides equal. AB ki opposite side CD. So AB it is equal to DC. And so next alane BC ki opposite side AD. BC it is equal to AD. Equation 2. So from 1 and 2. So ee rendu equation lo nundi. So AB it is equal to BC it is equal to CD it is equal to DA. So anni sides equal kabatti ABCD is a square. So therefore ABCD is a square. Fourth Roman first one lo ABCD square ani prove chesam. Ippudu show that diagonal BD bisects angle B as well as angle D. So diagonal BD అనేది angle B ఇక్కడ ఫామ్ అవుతుంది. ఈ యాంగిల్ ని యాంగిల్ D ఇక్కడ ఫామ్ అవుతుంది. సో ఈ రెండు యాంగిల్స్ ని బైసెక్ట్ చేస్తుందని ప్రూవ్ చేయాలి. ఇన్ ట్రయాంగిల్ BCD BCD ట్రయాంగిల్ ఇలా ఫామ్ అవుతుంది. ఈ ట్రయాంగిల్ లో BC సైడ్ CD సైడ్ రెండు కూడా ఈక్వల్. ఎందుకంటే స్క్వేర్ లో అన్ని సైడ్స్ ఈక్వల్. BC is equal to CD. సో BC యొక్క కరెస్పాండింగ్ యాంగిల్ CBD ఇక్కడ యాంగిల్ ఫామ్ అవుతుంది. యాంగిల్ CBD ఇట్ ఈస్ ఈక్వల్ టు CD యొక్క కరెస్పాండింగ్ యాంగిల్ CDB ఇక్కడ ఫామ్ అవుతుంది. ఈ రెండు యాంగిల్స్ ఈక్వల్. యాంగిల్ CDB ఈక్వేషన్ వన్ అనుకుందాం. CDB ఇక్కడ యాంగిల్ ఫామ్ అవుతుంది. ఈ యాంగిల్ యొక్క ఆల్టర్నేట్ ఇంటీరియర్ యాంగిల్ ఇక్కడ ఫామ్ అవుతుంది. సో ఈ యాంగిల్ నేమ్ ABD. సో యాంగిల్ CDB ఇట్ ఈస్ ఈక్వల్ టు యాంగిల్ ABD. ఈక్వేషన్ 2 అనుకుందాం. ఫ్రమ్ 1 అండ్ 2 యాంగిల్ CBD. యాంగిల్ CBD ఇట్ ఈస్ ఈక్వల్ టు యాంగిల్ ABD. యాంగిల్ ABD CBD యాంగిల్ ఇక్కడ ఫామ్ అవుతుంది. ABD యాంగిల్ ఇక్కడ ఫామ్ అవుతుంది. సో ఈ రెండు యాంగిల్స్ ఈక్వల్ అయినప్పుడు BD డయాగనల్ యాంగిల్ B ని బైసెక్ట్ చేస్తుంది. దస్ BD బైసెక్స్ యాంగిల్ B. సో నెక్స్ట్ అలానే యాంగిల్ CBD
angle CBD it is equal to angle ADB. ADB angle ikkada form aitundi. Angle ADB. So ee rendu angles equal ainappudu BD diagonal angle D ni bisect chestundi. So thus BD bisects angle D. Next one, fifth problem. ఈ ప్రాబ్లం లో ABCD అనేది ఒక పారలలోగ్రామ్. ఈ పారలలోగ్రామ్ లో BD అనేది ఒక డయాగనల్. సో ఈ డయాగనల్ పైన PQ అనే పాయింట్స్ లొకేట్ చేసాము. సో ఇక్కడ D నుంచి P డిస్టెన్స్, B నుంచి Q డిస్టెన్స్ ఈక్వల్ అని ఇచ్చారు. DP is equal to BQ. ఫిఫ్త్ రోమన్ ఫస్ట్ వన్, షో దట్ ట్రయాంగిల్ APD. ట్రయాంగిల్ ఏపీడి ట్రయాంగిల్ ఇలా ఫామ్ అవుతుంది. ఈ ట్రయాంగిల్ ట్రయాంగిల్ సిక్యూబి, సిక్యూబి ట్రయాంగిల్ ఇలా ఫామ్ అవుతుంది. ఈ రెండు ట్రయాంగిల్స్ కాంగ్రెంట్ అని ప్రూవ్ చేయాలి. గివెన్ ఏబిసిడి ఇస్ ఏ పారలలోగ్రామ్. సో ఇక్కడ డిపి డిస్టెన్స్, బిక్యూ డిస్టెన్స్ ఈక్వల్. సో ఇప్పుడు ట్రయాంగిల్ ఏపీడి ట్రయాంగిల్ సిక్యూబి కాంగ్రెంట్ అని ప్రూవ్ చేద్దాం. సో ఈ రెండు ట్రయాంగిల్స్ లో సో ఆల్రెడీ డిపి డిస్టెన్స్ బిక్యూ డిస్టెన్స్ ఈక్వల్ అని ఇచ్చారు. సో డిపి ఇట్ ఈస్ ఈక్వల్ టు బిక్యూ గివెన్. సో నెక్స్ట్ అలానే యాంగిల్ ఏడిపి, యాంగిల్ ఏడిపి ఇక్కడ ఫామ్ అవుతుంది. యాంగిల్ ఏడిపి ఇట్ ఈస్ ఈక్వల్ టు యాంగిల్ సిబిక్యూ, సిబిక్యూ యాంగిల్ ఇక్కడ ఫామ్ అవుతుంది. యాంగిల్ సిబిక్యూ. సో ఈ రెండు యాంగిల్స్ ఈక్వల్ ఎందుకంటే ఇక్కడ బిడి అనేది ఒక డయాగ్నల్. సో ఈ రెండు యాంగిల్స్ ఆల్టర్నేట్ ఇంటీరియర్ యాంగిల్స్, ఆల్టర్నేట్ ఇంటీరియర్ యాంగిల్స్ రెండు ఈక్వల్. సో ఆల్టర్నేట్ ఇంటీరియర్ యాంగిల్స్ ఆర్ ఈక్వల్. ఏబిసిడి పారలలోగ్రామ్ లో ఆపోజిట్ సైడ్స్ ఈక్వల్ ఉంటాయి. బీసీకి ఆపోజిట్ సైడ్ ఏడి, బీసీ ఇట్ ఈస్ ఈక్వల్ టు ఏడి. సో ఇప్పుడు అబ్జర్వ్ చేయండి, ఈ రెండు ట్రయాంగిల్స్ లో టూ సైడ్స్ ఈక్వల్ అయినాయి, ఒక యాంగిల్ ఈక్వల్ అయింది. సో బై ఎస్ఏఎస్ కాంగ్రెన్సీ రూల్, సో ట్రయాంగిల్ ఏపీడి ఈస్ కాంగ్రెంట్ ట్రయాంగిల్ సిక్యూబి. ఎస్ఏఎస్ కాంగ్రెన్సీ రూల్ ప్రకారం ఈ రెండు ట్రయాంగిల్స్ కాంగ్రెంట్. ఫిఫ్త్ రోమన్ సెకండ్ వన్, ఏపీ డిస్టెన్స్ సిక్యూ డిస్టెన్స్ ఈక్వల్ అని ప్రూవ్ చేయాలి. సో ఇది ఏపీ డిస్టెన్స్, ఇది సిక్యూ డిస్టెన్స్. సో ట్రయాంగిల్ ఏపీడి ట్రయాంగిల్ సిక్యూబి ఇవి రెండు కాంగ్రెన్స్ ట్రయాంగిల్స్. ట్రయాంగిల్ ఏపీడి ఈజ్ కాంగ్రెంట్ ట్రయాంగిల్ సిక్యూబి. ఈ రెండు ట్రయాంగిల్స్ కాంగ్రెంట్ అయినప్పుడు వాటి యొక్క కరెస్పాండింగ్ పార్ట్స్ ఈక్వల్ గా ఉంటాయి. సో ఇక్కడ ఏపీ కరెస్పాండింగ్ పార్ట్ సిక్యూ. సో ఏపీ ఇట్ ఈస్ ఈక్వల్ టు సిక్యూ. ఫిఫ్త్ రోమన్ థర్డ్ వన్, షో దట్ ట్రయాంగిల్ ఏక్యూబి ఈజ్ కాంగ్రెంట్ టు ట్రయాంగిల్ సిపిడి. ఏక్యూబి ట్రయాంగిల్, ఏక్యూబి ట్రయాంగిల్ ఇలా ఫామ్ అవుతుంది. సో ఈ ట్రయాంగిల్ సిపిడి ట్రయాంగిల్ ఇలా ఫామ్ అవుతుంది. సో ఈ రెండు ట్రయాంగిల్స్ కాంగ్రెంట్ అని ప్రూవ్ చేయాలి. ఇప్పుడు ఈ రెండు ట్రయాంగిల్స్ కాంగ్రెంట్ అని ప్రూవ్ చేద్దాం. ట్రయాంగిల్ ఏక్యూబిలో బీక్యూ సైడ్ బీక్యూ ఇట్ ఈస్ ఈక్వల్ టు ట్రయాంగిల్ సిపిడిలో డిపి సైడ్ ఇవి రెండు ఈక్వల్. బీక్యూ ఇట్ ఈస్ ఈక్వల్ టు డిపి. సో ఆల్రెడీ ప్రాబ్లంలో ఇచ్చారు. గివెన్ ఏబిక్యూ ట్రయాంగిల్లో ఏబిక్యూ యాంగిల్ ఇక్కడ ఫామ్ అవుతుంది. యాంగిల్ ఏబిక్యూ ఇట్ ఈస్ ఈక్వల్ టు, సో ఈ ట్రయాంగిల్లో సిడిపి యాంగిల్ ఇక్కడ ఫామ్ అవుతుంది. సో ఈ రెండు యాంగిల్స్ ఆల్టర్నేట్ ఇంటీరియర్ యాంగిల్స్. సో బిడి అనేది ట్రాన్స్వర్సల్ అయినప్పుడు ఈ రెండు యాంగిల్స్ ఈక్వల్ అవుతాయి. సో ఎందుకంటే ఆల్టర్నేట్ ఇంటీరియర్ యాంగిల్స్ ఈక్వల్. యాంగిల్ సిడిపి. సో ఏబిసిడి పారలలోగ్రామ్ లో ఏబికి ఆపోజిట్ సైడ్ డిసి, ఈ రెండు కూడా ఈక్వల్.
So AB it is equal to BC. So opposite sides are equal in parallelogram. ఇప్పుడు ఈ రెండు ట్రయాంగిల్స్ లో టూ సైడ్స్ ఈక్వల్ అయినాయి, ఒక యాంగిల్ ఈక్వల్ అయింది. ఎస్ఏఎస్ కాంగ్రెన్సీ రూల్ ప్రకారం, బై ఎస్ఏఎస్ కాంగ్రెన్సీ రూల్ ఈ రెండు ట్రయాంగిల్స్ కాంగ్రియంట్. ట్రయాంగిల్ ఏక్యూబీ ఈజ్ కాంగ్రియంట్ ట్రయాంగిల్ సిపిడి. ఫిఫ్త్ రోమన్ ఫోర్త్ వన్ షో దట్ ఏక్యూ ఇట్ ఈస్ ఈక్వల్ టు సిపి. सो फिफ्थ रोमन थर्ड वन ऑलरेडी ई रेंडु ट्रायंगल्स कांग्रेंट अनि प्रूव चेसाम. सो ट्रायंगल एक्यूबी इज कांग्रेंट ट्रायंगल सीपीडी. ई रेंडु ट्रायंगल्स कांग्रेंट अयिनप्पुडु वाटि योक्क करेस्पोंडिंग पार्ट्स ईक्वल. सो इक्कड एक्यू करेस्पोंडिंग पार्ट सीपी. सो देयरफॉर एक्यू इट इज ईक्वल टू सीपी. फिफ्थ रोमन फिफ्थ वन शो दट APCQ is a parallelogram. APCQ ni parallelogram ani prove cheyali. So from fifth roman second one. So fifth roman second one lo AP it is equal to CQ ani prove chesam. So next alane fifth roman fourth one lo AQ equal to CP. AQ it is equal to CP. So ee rendu dwara एपीसीक्यू अने पैरेललोग्राम. सो एंदुकंटे एपी साइड सीक्यू रेंडु इक्वल. सो नेक्स्ट अलाने एक्यू साइड सीपी रेंडु इक्वल अयिनप्पुडु पैरेललोग्राम लो आपोजिट साइड्स इक्वल काबट्टी एपीसीक्यू अनेदी पैरेललोग्राम अवुतादी. सो देयरफॉर एपीसीक्यू इज ए पैरेललोग्राम. नेक्स्ट वन सिक्स्थ प्रॉब्लम. सो ई प्रॉब्लम लो एबीसीडी अनेदि ओक पैरेललोग्राम. ई पैरेललोग्राम लो एपी सीक्यू लु बीडी डायगोनल की पर्पेंडिकुलर्स. पर्पेंडिकुलर्स अंटे इक्कड 90 डिग्रीस फॉर्म अवुतदी, इक्कड कूडा यांगिल 90 डिग्रीस फॉर्म अवुतदी. सिक्स्थ रोमन फर्स्ट वन ट्रायंगल एपीबी इज कांग्रियंट टू ट्रायंगल सीक्यूडी. ट्रायंगल एपीबी ट्रायंगल इला फॉर्म अवुतुंदी. सो ई ट्रायंगल ट्रायंगल सीक्यूडी इला फॉर्म अवुतुंदी. सो ई ट्रायंगल ई रेंडु ट्रायंगल्स कांग्रियंट अनि प्रूव चेयालि. रेंडु ट्रायंगल्स कांग्रियंट अनि प्रूव चेद्दाम. इन ट्रायंगल एपीबी ई ट्रायंगल लो एबीपी यांगिल इक्कड फॉर्म अवुतुंदी. यांगिल एबीपी इट इज ईक्वल टू यांगिल सीडीक्यू. सीडीक्यू यांगिल इक्कड फॉर्म अवुतुंदी. सो ई रेंडु यांगिल्स ईक्वल एंदुकंटे बीडी अनेदी डायगनल ट्रांसवर्सल लाइन अवुतादी. अप्पुडु ई रेंडु आल्टरनेट इंटीरियर यांगिल्स यांगिल सीडीक्यू. सो बिकॉज आल्टरनेट इंटीरियर यांगिल्स आर ईक्वल. सो नेक्स्ट अलाने यांगिल एपीबी इक्कड यांगिल फॉर्म अवुतुंदी. ई यांगिल 90 डिग्रीस. यांगिल एपीबी इट इज ईक्वल टू यांगिल सीक्यूडी इक्कड फॉर्म अवुतदी. ई रेंडु यांगिल्स 90 डिग्रीस. यांगिल सीक्यूडी. सो ईच वन 90 डिग्रीस. सो नेक्स्ट ई रेंडु ट्रायंगल्स लो इक्कड एबी साइड सीडी साइड इवि रेंडु कूडा ईक्वल. सो एंदुकंटे पैरेललोग्राम लो आपोजिट साइड्स ईक्वल. सो एबी इट इज ईक्वल टू डीसी. सो आपोजिट साइड्स आर ईक्वल इन पैरेललोग्राम. सो इप्पुडु अब्जर्व चेयंडि ई रेंडु ट्रायंगल्स लो रेंडु यांगिल्स ईक्वल गा उन्नायि, ओक साइड ईक्वल गा उंदि. सो इप्पुडु एएएस एक्सियम यूज चेद्दाम. बै एएएस कांग्रियंसी. सो एएएस कांग्रियंसी रूल प्रकारं ई रेंडु ट्रायंगल्स कांग्रियंट. ट्रायंगल एपीबी इज कांग्रियंट ट्रायंगल सीक्यूडी. सिक्स्थ रोमन सेकंड वन लो एपी इज ईक्वल टू सीक्यू अनि प्रूव चेयाली. सो ऑलरेडी फर्स्ट वन लो ई रेंडु ट्रायंगल्स कांग्रियंट अनि प्रूव चेसाम. ट्रायंगल एपीबी इज कांग्रियंट ट्रायंगल सीक्यूडी. ई रेंडु ट्रायंगल्स कांग्रियंट अयिनप्पुडु वाटि योक्क करेस्पोंडिंग पार्ट्स ईक्वल. सो इक्कड एपी इट इज ईक्वल टू सीक्यू. नेक्स्ट वन सेवंथ प्रॉब्लम. ई प्रॉब्लम लो
ABCD అనేది ఒక ట్రెపీజియం ట్రెపీజియం అంటే ఒక పేర్ ఆఫ్ ఆపోజిట్ సైడ్స్ ఈక్వల్ గా ఉంటాయి సో ఇక్కడ AB సైడ్ AB కి ఆపోజిట్ సైడ్ CD ఇవి రెండు పారలల్ సైడ్స్ నెక్స్ట్ అలానే ప్రాబ్లం లో AD లెంగ్త్ BC లెంగ్త్ ఈక్వల్ అని ఇచ్చారు AD is equal to BC షో దట్ యాంగిల్ A ఈక్వల్ టు యాంగిల్ B సో యాంగిల్ A ఇక్కడ ఫామ్ అవుతుంది యాంగిల్ B ఇక్కడ ఫామ్ అవుతుంది ఈ రెండు యాంగిల్స్ ఈక్వల్ అని ప్రూవ్ చేయాలి ఈ డయాగ్రామ్ లో AD సైడ్ CE సైడ్ ఇవి రెండు కూడా పారలల్ AD ఇట్ ఇస్ పారలల్ టు CE అండ్ సో నెక్స్ట్ అలానే AE సైడ్ DC సైడ్ ఇవి రెండు పారలల్ AE పారలల్ టు DC సో ఒక క్వాడ్రిలేటర్ లో ఆపోజిట్ సైడ్స్ పారలల్ అయితే ఆ క్వాడ్రిలేటర్ పారలలోగ్రామ్ అవుతది AE CD అనేది ఇప్పుడు పారలలోగ్రామ్ AE CD ఇస్ ఏ పారలలోగ్రామ్ పారలలోగ్రామ్ లో ఆపోజిట్ సైడ్స్ ఈక్వల్ సో ఇక్కడ CE కి ఆపోజిట్ సైడ్ AD CE ఇట్ ఇస్ ఈక్వల్ టు AD సో నెక్స్ట్ అలానే ప్రాబ్లం లో AD లెంగ్త్ BC లెంగ్త్ ఈక్వల్ అని ఇచ్చారు AD ఇట్ ఇస్ ఈక్వల్ టు BC గివెన్ సో CE ఈక్వల్ టు AD AD ఈక్వల్ టు BC AD ఈక్వల్ టు BC సో ఈ రెండింటి నుంచి BC ఈక్వల్ టు CE సో దేర్ఫోర్ BC ఇట్ ఇస్ ఈక్వల్ టు CE సో BC లెంగ్త్ CE లెంగ్త్ ఇవి రెండు ఈక్వల్ అయినాయి సో అప్పుడు ఇక్కడ బేస్ యాంగిల్స్ ఇవి రెండు కూడా ఈక్వల్ అవుతాయి సో ఈ యాంగిల్ నేమ్ యాంగిల్ CBE యాంగిల్ CBE ఇట్ ఇస్ ఈక్వల్ టు సో ఇక్కడ ఫామ్ అయ్యే యాంగిల్ నేమ్ యాంగిల్ CEB యాంగిల్ CEB ఇప్పుడు ఇక్కడ అబ్జర్వ్ చేయండి యాంగిల్ A ఇక్కడ ఫామ్ అవుతుంది యాంగిల్ CBE ఇక్కడ ఫామ్ అవుతుంది సో యాంగిల్ A యాంగిల్ CBE ఇవి రెండు కూడా AE ట్రాన్స్వర్సల్ లైన్ కి సేమ్ సైడ్ ఉన్నాయి సో ఈ రెండు యాంగిల్స్ యాడ్ చేస్తే 180 డిగ్రీస్ యాంగిల్ A ప్లస్ యాంగిల్ CBE ఇట్ ఈస్ ఈక్వల్ టు 180 డిగ్రీస్ సో ఈక్వేషన్ వన్ అనుకుందాం సో నెక్స్ట్ అలానే యాంగిల్ B ఇక్కడ ఫామ్ అవుతుంది యాంగిల్ B యాంగిల్ CBE ఈ రెండు యాంగిల్స్ యాడ్ చేస్తే 180 డిగ్రీస్ సో ఎందుకంటే ఇవి రెండు లీనియర్ పేర్ ని ఫామ్ చేస్తున్నాయి యాంగిల్ B ప్లస్ యాంగిల్ CBE ఇట్ ఈస్ ఈక్వల్ టు 180 డిగ్రీస్ సో ఈక్వేషన్ 2 సో బికాస్ లీనియర్ పేర్ సో ఇప్పుడు ఈ రెండు ఈక్వేషన్ ని సబ్ట్రాక్షన్ చేద్దాం మైనస్ సో యాంగిల్ A మైనస్ యాంగిల్ B యాంగిల్ A మైనస్ యాంగిల్ B సో ఈ రెండు యాంగిల్ సబ్ట్రాక్ట్ చేస్తే 0 180 మైనస్ 180 0 సో ఇక్కడ 0 మిగులుతుంది సో యాంగిల్ A ఇట్ ఈస్ ఈక్వల్ టు సో మైనస్ యాంగిల్ B రైట్ సైడ్ మీద అయితే ప్లస్ అవుతుంది సో యాంగిల్ B మనం యాంగిల్ A ఈక్వల్ టు యాంగిల్ B అని ప్రూవ్ చేసాం సెవెంత్ రోమన్ సెకండ్ వన్ షో దట్ యాంగిల్ D ఈక్వల్ టు యాంగిల్ C యాంగిల్ D ఇక్కడ ఫామ్ అవుతుంది యాంగిల్ C ఇక్కడ ఫామ్ అవుతుంది ఈ రెండు యాంగిల్స్ ఈక్వల్ అని ప్రూవ్ చేయాలి AD అనేది ట్రాన్స్వర్సల్ లైన్ అనుకుంటే సో యాంగిల్ A యాంగిల్ D ఇవి రెండు కూడా ఈ AD ట్రాన్స్వర్సల్ లైన్ కి ఒకే వైపు ఉన్నాయి సో ఈ రెండు యాంగిల్స్ యాడ్ చేస్తే 180 డిగ్రీస్ కి ఈక్వల్ యాంగిల్ A ప్లస్ యాంగిల్ D ఇట్ ఈస్ ఈక్వల్ టు 180 డిగ్రీస్ నెక్స్ట్ అలానే యాంగిల్ B యాంగిల్ C ఇవి రెండు కూడా BC ట్రాన్స్వర్సల్ లైన్ కి ఒకే సైడ్ ఉన్నాయి ఈ రెండు యాంగిల్స్ యాడ్ చేస్తే 180 డిగ్రీస్ యాంగిల్ B ప్లస్ యాంగిల్ C ఇట్ ఈస్ ఈక్వల్ టు 180 డిగ్రీస్ సో ఫ్రమ్ 1 అండ్ 2 యాంగిల్ A ప్లస్ యాంగిల్ D ఇట్ ఈస్ ఈక్వల్ టు యాంగిల్ B ప్లస్ యాంగిల్ C సెవెంత్ రోమన్ ఫస్ట్ వన్ లో యాంగిల్ A యాంగిల్ B రెండు కూడా ఈక్వల్ అని ప్రూవ్ చేశాం సో ఇప్పుడు యాంగిల్ A ప్లస్ లో యాంగిల్ B సబ్స్టిట్యూట్ చేస్తున్నా యాంగిల్ B ప్లస్ యాంగిల్ D అలానే రాస్తా యాంగిల్ D ఇట్ ఈస్ ఈక్వల్ టు యాంగిల్ B ప్లస్ యాంగిల్ C సిన్స్
angle A, it is equal to angle B. So left side angle B, right side angle B cancel. So angle D, it is equal to angle C. Seventh Roman, third one, show that triangle ABC is congruent to triangle BAD. ఈ డయాగ్రామ్ లో ఏ నుంచి సికి ఒక డయాగ్నల్ రాయేశాను సో అప్పుడు ఏబిసి ట్రయాంగిల్ ఇలా ఫామ్ అయ్యింది సో ఈ ట్రయాంగిల్ ఏబిసి సో నెక్స్ట్ అలానే బి నుంచి డికి ఒక డయాగ్నల్ రాయేశాను సో అప్పుడు బిఏడి ట్రయాంగిల్ ఇలా ఫామ్ అవుతుంది ఇది బిఏడి ట్రయాంగిల్ సో ఈ రెండు ట్రయాంగిల్స్ కాంగ్రెంట్ అని ప్రూవ్ చేద్దాం ట్రయాంగిల్ ఏబిసి ట్రయాంగిల్ బిఏడి ఈ రెండు ట్రయాంగిల్స్ లో AB అనేది కామన్ సైడ్ ఉంది సో AB ఇట్ ఇస్ ఈక్వల్ టు AB కామన్ సైడ్ ABC ట్రయాంగిల్ లో యాంగిల్ ABC ABC ఇక్కడ ఫామ్ అవుతుంది ఈ యాంగిల్ సో నెక్స్ట్ అలానే BAD ట్రయాంగిల్ లో BAD యాంగిల్ ఇక్కడ ఫామ్ అవుతుంది సో ఈ రెండు యాంగిల్స్ ఈక్వల్ యాంగిల్ BAD సో నెక్స్ట్ అలానే ఈ రెండు ట్రయాంగిల్స్ లో AD సైడ్ BC సైడ్ రెండు ఈక్వల్ ఇక్కడ AD సైడ్ BC సైడ్ రెండు ఈక్వల్ సో ఇప్పుడు ఈ రెండు ట్రయాంగిల్స్ లో రెండు సైడ్స్ ఈక్వల్ అయినాయి ఒక యాంగిల్ ఈక్వల్ అయ్యింది సో బై SAS కాంగ్రియన్సీ SAS కాంగ్రియన్సీ రూల్ ప్రకారం ఈ రెండు ట్రయాంగిల్స్ కాంగ్రియంట్ ట్రయాంగిల్ ABC ఈస్ కాంగ్రియంట్ ట్రయాంగిల్ BAD Seventh Roman, fourth one, show that diagonal AC it is equal to diagonal BD. So AC diagonal, BD diagonal, ఈ రెండు ఈక్వల్ అని ప్రూవ్ చేయాలి. So మనం ఆల్రెడీ ABC ట్రయాంగిల్ BAD ఈ రెండు కాంగ్రియంట్ అని ప్రూవ్ చేశాం. ట్రయాంగిల్ ABC ఇస్ కాంగ్రియంట్ టు ట్రయాంగిల్ BAD. ఈ రెండు ట్రయాంగిల్స్ కాంగ్రెంట్ అయినప్పుడు వాటి యొక్క కరెస్పాండింగ్ పార్ట్స్ ఈక్వల్ సో ఇక్కడ ఏసీ యొక్క కరెస్పాండింగ్ పార్ట్ బీడీ సో ఏసీ ఇట్ ఈస్ ఈక్వల్ టు బీడీ ఓకే స్టూడెంట్స్ ఇవి 8.1 ఎక్సైజ్ కి సంబంధించిన ప్రాబ్లమ్స్ ఈ ప్రాబ్లమ్స్ మీకు ఉపయోగపడినట్లయితే వీడియో లైక్ చేయడం మర్చిపోవద్దు మరిన్ని వీడియోస్ కోసం ఛానల్ సబ్స్క్రైబ్ చేయండి